ยกมือ 10 นิ้ว ก่ายคิ้วเกศา อะหัง วันตาติ ถลายเจ้า ดังพุทธคุณสดใสบ่เศร้า ธรรมะแบบเบ้าดีงาม กับสังฆรัตน์รวมแล้วเป๋นสาม อัญจุลีงาม ไหว้สาเน่อเจ้า ไหว้สาเน่อเจ้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม รับอรุณภาคเจ๊า ตางสถานีวิทยุ ไนน์ตี้วัน เรดิโอ FM ความถี่ 91.00 เมกะเฮิรตซ์ อำเภอเมืองเชียงใหม่ วิทยุแม่โจ้ เรดิโอ FM ความถี่ 101.25 เมกะเฮิรตซ์ อำเภอสันกำแพง อำเภอสันทราย จังหวัดเชียงใหม่ วิทยุสันกำแพง เรดิโอ 98.00 เมกะเฮิรตซ์ อำเภอสันกำแพง จังหวัดเชียงใหม่ วิทยุ FM ละปูน 101.25 วิทยุคนป่าซาง 106.25 บ้านป่าซางอินทขิล ตำบลป่าซาง อำเภอป่าซาง จังหวัดละปูน เมตตาในท่านดีเจประเสริฐ สุวรรณนวล ดีเจเอ เจ้าของและผู้อำนวยการสถานีวิทยุแห่งนั้น วิทยุ FM ละปูน วิทยุลูกทุ่งเชียงใหม่ FM ความถี่ 90.50 เมกะเฮิรตซ์ บ้านเจดีย์สามยอด ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดละปูน วิทยุวัดน้ำบ่อหลวง 89.00 เมกะเฮิรตซ์ อำเภอสันป่าตอง เมตตาในหลวงพ่อท่านพระครูธรรมาภิรมย์ ท่านเจ้าอาวาส ท่านเจ้าสำนักปฏิบัติธรรม ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ และท่านอาจารย์จำรัด ผู้ดูแลสถานีควบคุมการเผยแผ่ธรรมตางวิทยุ และขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ที่ได้มีโอกาสเปิดวิทยุฮับฟังรายการเสียงธรรมะรับอรุณภาคเจ๊า ตางวิทยุคลื่นนี้ น้ำธรรมคำสอนในทางพระพุทธศาสนา ก็มอบเป็นปฏิภรณ์กับบรรดาญาติโยมสาธุชนคนดีทุกคนทุกท่าน ฟังแล้วก็นำไปเป็นข้อบำเพ็ญในทางการทำความดี ละหนีความชั่ว ทำจิตใจ๋หื้อใสใสผ่องแผ้วไปต๋ามลำดับนั้น น้ำธรรมคำสอน 84,000 พระธรรมขันธ์ เฮาก็พยายามรังสรรค์เลือกสรรเอาสิ่งที่ดี ตี้เป๋นมงคลกับตั๋วกับต๋น เฮาต้านตังหลายเป๋นลำดับไป พร้อมแล้วก็จะได้นำปาญาติโยมสาธุชนกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ตั้งอกตั้งใจ๋ทำความดี สร้างบารมีกับตั๋วกับต๋น ต่อไปก็โยขันแก้วสามโกฏากเน่อ นะมามิพุทธัง กุณาสาคะรันตัง นะมามิธัมมัง มุนิราชเตสิตัง นะมามิสังฆัง มุนิราชสาวกัง อัจจโยโน ภันเต อัจจคมายะถา พะเล ยะถา มูลเห ยะถา อกุสะเล เย มะยัง พุทธา ธัมมา สังฆา สังฆเตสุ ติรัตเนสุ อะตีเต วา ปัจจุปปันเน วา อะวิวายะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะกาละวัง วา อะกาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ นะปุเณวัง กะริสสามะ สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ โอม เห เห ทิตาปะตากะติตาติ เห เห วะ เว วะ วิ รุญะกะ รุกายะ ทิรุวิ ทิรุวิ วะเท วะเท โอม กะ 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 นุ นะ นะ นิ นิ นุ นุ นะ นะ ทุ พะ ทุ พะ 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 โอม เห เห เทวา เทนิ รุตตะ ปา รุปิสา ตะรุ นิวา จะ โร เท ภะคะ ภะคา มุ เห เห วะ นะ นะ เหมะ กุมภะ โอม สวาหาย แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา มหาจะเย มหาลาภัง อายุ วัณณัง สุขัง พลัง ภะวันตุ เต สิโร เม พุทธะ เทวัญจะ นรา เท ปิยัง มะมะ อนุตตรัง อภิสัมโพธิง สัมพุชฌิตวา ตถาคโต ปะฐะมัง ยัง อะเทเสสี ธัมมะจักขัง อนุตตวะ อนุตตรัง สัมมาเทวา ปวัตเตนโต โลเก อปฏิวัติยัง ยะถาคตา อุโภ อันตา ปฏิปติ จะ มัชฌิมา จตุสวาริยะ สัจเจสุ วิสุทธัง ญาณทัสสะนัง เทสิตัง ธัมมราเชนะ สัมมาสัมโพธิ กิตตะนัง นาเมนะ วิสุทธัง สุตตัง กัม ธัมมจักกัปปวัตตะนัง ไวยากะระณะปะเถนะ สังคีตันตัง พะนามาเส เอวะเม สุตตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อารามเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ทะเว เม ภิกขะเว อันตา ปะพาชิเตนะ นะ เสวิตัพพา โย จะ ยัง กาเมสุ กามะสุขัลลิกานุโยโค หิโน คะโม โปถุชชะนิโก อะนะริโย อะนัตถะสัญหิโต เอเต โย จะ ยัง อัตตะกิลมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสัญหิโต เอเต เต ภิกขะเว อุโภ อันตา อุโภ อันเต อนุปะคะมา มัชฌิมา ปะฏิปะทา ตถาคะเตนะ อภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตถาคะเตนะ อภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง กามตัณหา ภวตัณหา วิภวะ เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตถาคะเตนะ อภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสมายะ อภิญญายะ สัมโพธายะ นิพพานายะ สังวัตติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณังปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสา ปิ ทุกขา อัปปิเยหิ สัมปโยโค ทุกโข ปิเยหิ วิปโยโค ทุกโข ยัมปิจัง นะ ละภะติ ตัมปิ ทุกขัง สังขิเตนะ ปัจจุปาทานะขันธา ทุกขา อิทัง โข ปะนะ ภิกขะเว ทุกขะสมุทะโย อะริยะสัจจัง ยายัง ตัณหา โพโนภะวิกา นันทิราคะสะหะคะตา ตะระภะราภินันทินี สะยะทิทัง กามะตัณหา ภวะตัณหา วิภวะตัณหา อิทัง โข ปะนะ ภิกขะเว ทุกขา นิโรโธ อะริยะสัจจัง โย ตัสสาเยวะ ตัณหายะ นิโรโธ ทุกโข นิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนาละโย อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค สะยะทิทัง กามะตัณหา ภวะตัณหา วิภวะตัณหา วิภวะตัณหา อิทัง โข ปะนะ ภิกขะเว ทุกขานิโร วิภวะตัณหา สะยะทิทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสมาธิ อิทัง ทุกขัง อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข อิทัง โข ปะนะ ภิกขะเว ทุกขานิโรธา อิทัง โข ปะนะ ภิกขะ อิทัง ทุกขัง อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ ตังโข ปะนิตัง ทุกขัง อะริยะสัจจัง ทุกขัง อะริยะสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขัง อะริยะสัจจัง ปะริญญาตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะสมุทะโย อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขะสมุทะโย อะริยะสัจจัง ปะหาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขะสมุทะโย อะริยะสัจจัง ปะหีนันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขานิโรโธ อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรโธ อะริยะสัจจัง สัจจิกาทัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรโธ อะริยะสัจจัง สัจจิกาตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขานิโรธคามินี ปะฏิปทา อะริยะสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรธคามินี ปะฏิปทา อะริยะสัจจัง ภาเวทัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตังโข ปะนิตัง ทุกขานิโรธคามินี ปะฏิปทา อะริยะสัจจันติ เม อะริยะสัจจัง ภาวิทันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ยาวะกีวัญจะ เม ภิกขะเว อิเมสุ จะตุสุ อะริยะสัจเจสุ เอวันติ ปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุทธัง อโหสิ อะถาหัง ภิกขะเว สะเนวะ ตาวะหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สะสะมะนะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัญจัญญาสิง ยะโต จะโข เม ภิกขะเว อิเมสุ จะตุสุ อะริยะสัจเจสุ เอวันติ ปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุทธัง อโหสิ อะทาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพราหมะเก สะสะมะณะพราหมะณียา ปะชายะ สะเทวะมะนุสสายะ อนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัญจัญญะสิง ยะโต จะ โข เม ภิกขะเว อิเมสุ จะตูสุ อะริยะสัจเจสุ เอวันติ ปะริวัฏฏัง ทวาทะสาคะรัง ยะถาภูตัง ยะถาภูตัง ญาณทัสสะนัง สุวิสุทธัง อโหสิ อะทาหัง ภิกขะ ญาณัญจะ เม ญาณัญจะ ปะนะ เป ทัสสะนัง อุทะปาทิ อะคุปปา เม วิมุตติ อะยะมันติมา ชาติ นัตถิ ปุนะภะโวติ อิทัมะโวจะ ภะคะวา อะตะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสสมิญจะ ปะนะ เวยยากะระณัสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิระชัง วีตะมะรัง ธัมมะจักขุง อุทะปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเตจะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัทธามะนุสสาเวสุง เอตัม ภะคะวะตา ปาราณสียัง อิสิปะตะเน มิคะทาเย อนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จตุมหาราชิกา เทวา สัทธามะนุสสาเวสุง จตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ทาวติงสา เทวา สัทธา ทาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธามะนุสสาเวสุง ทาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธา ทุสิตา เทวา สัทธามะนุสสาเวสุง ทุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธามะนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวสวัตตี เทวา สัทธามะนุสสาเวสุง ปะระนิมมิตวสวัตตีนัง เทวานัง สัทธัง สุตวา พรหมาปริสัจจา เทวา สัทธามะนุสสาเวสุง พรหมาปริสัจจานัง เทวานัง สัทธัง สุตวา พรหมาปโรหิตา เทวา สัทธามะนุสสาเวสุง พรหมาปโรหิตานัง เทวานัง สัทธัง สุตวา มหาพรหมา เทวา สัทธามะนุสสาเวสุง มหาพรหมานัง เทวานัง สัทธัง สุตวา ปริตตาปา เทวา สัทธามะนุสสาเวสุง ปริตตาปานัง เทวานัง สัทธัง สุตวา อัปปมาณาภา เทวา สัทธามะนุสสาเวสุง อัปปมาณาภานัง เทวานัง สัทธัง สุตวา เวหัพพะรา เทวา อัปปมาณาภานัง เทวานัง สัทธัง สุตวา อาภัสสารา เทวา สัทธามะนุสสาเวสุง อาภัสสารานัง เทวานัง สัทธัง สุตวา ปริตตาสุภา เทวา สัทธามะนุสสาเวสุง ปริตตาสุภานัง เทวานัง สัทธัง สุตวา อัปปมาณาสุภา เทวา สัทธามะนุสสาเวสุง อัปปมาณาภานัง เทวานัง สัทธัง สุตวา สุภากิณหกา เทวา สัทธามะนุสสาเวสุง สุภากิณหกานัง เทวานัง สัทธัง สุตวา อสัญญีสัตตา เทวา สัทธามะนุสสาเวสุง อสัญญีสัตตานัง เทวานัง สัทธัง สุตวา เวหัพพะรา เทวา สัทธามะนุสสาเวสุง เวหัพพะรานัง เทวานัง สัทธัง สุตวา อวิหา เทวา สัทธามะนุสสาเวสุง อวิหานัง เทวานัง สัทธัง สุตวา อัตตัปปา เทวา สัทธามะนุสสาเวสุง อัตตัปปานัง เทวานัง สัทธัง สุตวา สุทัสสา เทวา สัทธามะนุสสาเวสุง สุทัสสานัง เทวานัง สัทธัง สุตวา สุทัสสี เทวา สัทธามะนุสสาเวสุง สุทัสสีนัง เทวานัง สัทธัง สุตวา อกนิฏฐกา เทวา สัทธามะนุสสาเวสุง เอตัม ภะคะวะตา ปาราณสียัง อิสิปะตะเน มิคทาเย อนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสสมินติ อิติหะเทนะ คะเณนะ เตนะ มุหุเตนะ ยาวะ พรหมโลกะ สัทโท อะภุกขะจิ อะยัญจะ ทัสสะหะสี โลกะธาตุ สังคัมภิ สัมปะคัมภิ สัมปะเวทิ อัปปะมาโณ จะ โอฬาโร โอภาโส โลเก ปะตุระโหสิ อะติกะเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโพ โกณฑัญโญ อัญญาสิ วัตถะโพ โกณฑัญโญติ อิติหิทัง อายัสมะโต โกณฑัญญัสสะ อัญญะโกณฑัญโญ ทเววะ นามัง อโหสิติ ธัมมะจักกัปปะวัตตะนะสุตตัง นิฏฐิตัง โกณฑัญโญ ภัททิโย วัปโป มหานาโม จะ อัสสะจิ เอเต ปัญจะ มหาเถระ ปัญจวัคคีติ วุจจะเรติ พาหุง สหัสสะมาภินิมมิตาสาวุธันตัง กริเมขลัง อุทิตะโขราสะ เสนะมาลัง ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ มาลาติเล กามาภิยุจฉิตาสัพพะราติง โขรัมปะนาระวะกะมะกะมะทัตตะยะขัง ขันติสุทันตะวิธินา จิตวา Munindo tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. วันนี้วันศุกร์เน่อ Sukhañca imasmiñca buddhaguṇaṃ sukhañca imasmiñca dhammaguṇaṃ sukhañca imasmiñca saṅghaguṇaṃ sabbadukkhā sabbabhayā sabbarogā sabbaantarāyā mahājaye mahālābhaṃ āyu vaṇṇaṃ sukhaṃ balaṃ bhavantu te. โส สวัสดี เคราะห์ราวีกำเนิด เคราะห์เกิดหลายอัน เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เก่าเกือ ต่างๆ นานา อันเข้ามาในอัฐทิศาตังแปด หื้อสูแคว่ดได้หันออกไป สัพพะเคราะห์จังไรอันมาแต่เก๊า เคราะห์ไล่เล่าตังขวง เคราะห์ไล่ลวงเร่งเร้า หื้อสูย้ายออกไปปัน สัพพะเคราะห์ตังใต้อย่าได้มาเฟือ เคราะห์ตังเหนืออย่าได้มาปอก เคราะห์วันตกวันออกอย่าได้มาปอง ลัคนาจะต๋า จั๊นต้น จั๊นก๋าง จั๊นป๋าย หื้อกลายเป๋นนัตถิวิปาโก อโหสิกรรม อย่าได้เป๋นนิวรธรรม อันมันแก่นกล้าตี้พระพุทธเจ้าบ่ได้ตรัสตรัสไว้ในศาสนา 60 ปี๋อย่าได้มาเฝ้า 9,000 ปี๋อย่าได้มากาย 17 เคราะห์ตังหลายหื้อระงับกับหายไปโดยอำนาจแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ป้อแม่ครูบาอาจ๋ารย์ บุญตาน บุญศีล บุญภาวนา ตี้หมู่เฮาเหล่าเจ้าข้ากระทำบำเพ็ญกั๋นมา และไปตังหน้าไปใจ๋ๆ นั้นจุ่งจักมี สักกัตวา พุทธรัตนัง โอสธัง อุตตมัง วรัง หิตัง เทวมนุสสานัง พุทธเตเจนะ โสตถินา นัสสันตุ ปัทวา สัพเพ ทุกขา วุปสะเมนตุ เต สักกัตวา ธัมมรัตนัง โอสธัง อุตตมัง วรัง ปริลาหูปสมนัง ธัมมเตเจนะ โสตถินา นัสสันตุ ปัทวา สัพเพ พยา วุปสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสธัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเจนะ โสตถินา นัสสันตุ ปัทวา สัพเพ โรคา วุปสะเมนตุ เต ฤทธิ ฤทธิ มิทธิ จุติ ธรณี ปริตตะ สมุหติ สมุหตา สมุหเสมา สมุหนายะ อย่าเถิกอย่าถอน พุทโธ โยแคล้วคลาด ธัมโม โยแคล้วคลาด สังโฆ โยแคล้วคลาด โอมปุทโธ โยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโส ภะคะวา โอมธัมโม โยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโส ภะคะวา โอมสังโฆ โยแคล้วคลาด พระพุทธเจ้าย้ายบาตร อิติปิโส ภะคะวา อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสีจาตา มหาอิสีจาตา มุนีจาตา มหามุนีจาตา ปุริสะจาตา มหาปุริสะจาตา จักกวัตติจาตา มหาจักกวัตติจาตา พุทธจาตา ปัจเจกพุทธจาตา อรหันตาจาตา สัพพสิทธิ วิชชาธรณังจาตา สัพพโลกาจริยานังจาตา สัพพโลกาธิปติญาณังจาตา เอเตนะสัจจวัจเจนะ ตุยหังสุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ เสยยะทิฏฐัง หุรู หุรู สวาหายะ อุตุลา ทุตุลา ปันตุลา มัตตุลา ตันตุลา บุปผาลา กัมมะลานะ โจเรนะ โสกะรัง กะริสสะติ อัคคินะ โสกะรัง กะริสสะติ นะ อุทะเกนะ โสกะรัง กะริสสะติ นะ วะตินะ สิสาเจนะ โสกะรัง กะริสสะติ นะ นาเกนะ โสกะรัง กะริสสะติ นะ โลเภนะ โสกะรัง กะริสสะติ นะ พยาธิ โสกะรัง กะริสสะติ นะ ตัฏฐะสันตะสังกะตัง ภะวิสสะติ นะ ปาตา สันตะสังรักขังกะตัง ภะวิสสะติ นะ สันตะสัง นะ สุขัง สันตะสังกะตัง ภะวิสสะติ นะ กาโย สันตะสังกะตัง ภะวิสสะติ นะ มโน สันตะสังกะตัง ภะวิสสะติ นะ ภะวะคะ สันตะสังรักขังกะตัง ภะวิสสะติ ตะโถ อุตตะรัง นะ ละภิสสะติ ขัตตะติยา รักขายะ Vihiṃsāya suvihāya ṭhiyo uttaraṃ na labhissati. Atthi uṇhissavijayo dhammo loke anuttaro sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate parivajje rājadaṇḍe amanussehi pāvake byagghe nāge vise bhūte akālamaraṇena ca sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ tasseva ānubhāvena hotu devo sukhī sadā. Suddhasīlaṃ samādāya dhammaṃ sucaritaṃ care tasseva ānubhāvena hotu devo sukhī sadā. Likhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ garuṃ paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhati. Bhesajjaṃ devamanussānaṃ kaṭukaṃ tittikaṃ rasaṃ ambhīraṃ lavaṇañceva sabbabhayādhi vinassantu. Ekadā vīti catu pañca ca satadinnaṃ tathā yāva dukkhā vinassantu. Jīvitadānaṃ dadantu te jīvitadānaṃ dadantassa āyu vaṇṇaṃ sukhaṃ balaṃ jīvitadānānubhāvena hotu devo sukhī sadā. Jīvitadānañca yo datvā osathaṃ uttamaṃ varaṃ sarīraṃ dukkhaṃ nāseti bhesajjaṃ dānamuttamaṃ. Tasmā kareyya na kalyāṇaṃ nicayaṃ samparāyanaṃ puññāni paralokasmiṃ patiṭṭhā honti pāṇinaṃ. Iminā jīvitadānena tumhākaṃ kiṃ bhavissati dīghāyukā sadā hontu sukhitā hontu sabbadā. Yo so dadāti sakkaccaṃ sīlavantesu tādisu nānādānaṃ varaṃ datvā jīvitadānaṃ mahapphalaṃ evaṃ mahiddhikā esā yadidaṃ puññasampadā tasmā dhīrā pasaṃsanti paṇḍitā katapuññatanti. Atthi uṇhissavijayo niṭṭhito. Jayāsanāgatā buddhā jetvā māraṃ savāhanaṃ catusaccāsabhaṃ rasaṃ ye piviṃsu narāsabhā. Taṇhaṅkarādayo buddhā aṭṭhavīsati nāyakā sabbe patiṭṭhitā mayhaṃ matthake te munissarā. Sīse patiṭṭhito mayhaṃ buddho dhammo dvilocane saṅgho patiṭṭhito mayhaṃ ure sabbaguṇākaro. Hadaye me anuruddho sārīputto ca dakkhiṇe koṇḍañño piṭṭhibhāgasmiṃ moggallāno ca vāmake. Dakkhiṇe savane mayhaṃ āsuṃ ānandarāhulo kassapo ca mahānāmo ubhāsuṃ vāmasotake. Kesante piṭṭhibhāgasmiṃ suriyo va pabhaṅkaro nisinno sirisampanno sobhito munipuṅgavo. Kumārakassapo thero mahesī cittavādako so mayhaṃ vadane niccaṃ patiṭṭhāsi guṇākaro. Puṇṇo aṅgulimālo ca upālī nandasīvalī ime pañca mahātherā nalāṭe tilakā mama. Sesāsīti mahātherā jitavantā jinorasā jalantā sīlatejena aṅgamaṅgesu saṇṭhitā. Ratanaṃ purato āsi dakkhiṇe mettasuttakaṃ dhajaggaṃ pacchato āsi vāme aṅgulimālakaṃ. Khandhamoraparittañca āṭānāṭiyasuttakaṃ ākāse chadanaṃ āsi sesā pākārasaṇṭhitā. Jinānaṃ balasaṃyutte dhammapākāralaṅkate vasato me sakiccena sammāsambuddhapañjare. Vātapittādisañjātā bāhirajjhattupaddavā asesā vinayaṃ yantu anantaguṇatejasā. Jinapañjaramajjhamhi viharantaṃ mahītale sadā pālentu maṃ sabbe te mahāpurisāsabhā. Iccevamekanto rakkho surakkho buddhānubhāvena jitupaddavo dhammānubhāvena jitārisaṅgho saṅghānubhāvena jitantarāyo carāmi dhammānubhāvapālitoti. Jinapañjarapannasaraṇagāthā niṭṭhitā. Siridhitimatitejojayasiddhimahiddhimahāguṇāparimitapuññādhikārassa sabbantarāyanivāraṇasamatthassa bhagavato arahato sammāsambuddhassa dvattiṃsamahāpurisalakkhaṇānubhāvena asītyānubyañjanānubhāvena aṭṭhuttarasatamaṅgalānubhāvena chabbaṇṇaraṃsiyānubhāvena ketumālānubhāvena dasapāramitānubhāvena dasaupapāramitānubhāvena dasaparamatthapāramitānubhāvena sīlasamādhipaññānubhāvena buddhānubhāvena dhammānubhāvena saṅghānubhāvena tejānubhāvena iddhānubhāvena balānubhāvena ñeyyadhammānubhāvena caturāsītisahassadhammakkhandhānubhāvena navalokuttaradhammānubhāvena aṭṭhaṅgikamaggānubhāvena aṭṭhasamāpattiyānubhāvena chaḷabhiññānubhāvena catusaccañāṇānubhāvena dasabalañāṇānubhāvena sabbaññutañāṇānubhāvena mettākaruṇāmuditāupekkhānubhāvena sabbaparittānubhāvena ratanattayasaraṇānubhāvena tuyhaṃ sabbarogasokupaddavadukkhadomanassupāyāsā vinassantu sabbaantarāyāpi vinassantu sabbasaṅkappā tuyhaṃ samijjhantu dīghāyutā tuyhaṃ hotu satavassajīvena samaṅgiko hotu sabbadā. Ākāsapabbatavanabhūmigaṅgāmahāsamuddā ārakkhakā devatā sadā tumhe anurakkhantu. Sabbabuddhānubhāvena sabbadhammānubhāvena sabbasaṅghānubhāvena buddharatanaṃ ธัมมรัตนัง สังฆรัตนัง ติณังรัตนานัง อานุภาเวนะ จตุราสีติสหัสสะธัมมขันธานุภาเวนะ นวโลกุตตรธัมมานุภาเวนะ ปิฏกตยานุภาเวนะ จินสาวกานุภาเวนะ สัพเพเตโรคา สัพเพเตอันตรายา สัพเพเตอาพยา สัพเพเตอันตรายา สัพเพเตอุปัทวา สัพเพเตตุนิมิตตา สัพเพเตอวมังคลาวินัสสันตุ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคภยา เวราโสกาสัตตุ จุปัททวา อเนกาอันตรายาภิวินัสสันตุ จะ เตจะสา จะยะสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวัสสา จะ อายุ จะ จีวสิทธิ ภวันตุ เต พุทโธ มังคลา สัมพุทโธ สัมพุทโธ ติปะทุตตะโม พุทธมังคลามะกัมมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคลา สัมพุทโธ กัมภีโร ทุตตะโส อนุง ธัมมะมังคลามะกัมมะ สัพพะพยาปะมุญจะเร สังโฆ มังคลา สัมพุทโธ วรทักขิเณยโย อนุตตโร สังฆมังคลามะกัมมะ สัพพะโรคาปะมุญจะเร โอมสะหลีสัมพุทโธ โลกนาถก้องอากาศกว้างก๋างหาว จาวเมืองใก้ไก๋แสนโยชน์ ล้านโกฏจักรวาล นกบินวนหนอากาศ ต๊อมก็มาด้วยน้ำ มาด้วยกำกู มาด้วยปากกูยำ มาด้วยกำกูแม่น โอมสะหลีสหสติตถาองค์อาจ กูจักสวดพุทธคุณ ธรรมคุณ สังฆคุณ อำนาจแห่งคุณพ่อคุณแม่ คุณครูบาอาจ๋ารย์ หื้อมนุษยชาติญิงจายตังหลายน้อยใหญ่ จุคนจุท่าน จุใหญ่น้อยจายญิง มาก็มาเต๊อะ บ่กล้าเต๊อะเนอ สติปุระโต โสตถิ จะยะมังคลัง สิทธิสัมปันนัง กูจะนาถัง เอหิ เอหิ ภิยัง ภิยา อาคัจฉันตุ สิทธิ กันตามิ เตสัง หุมะ โอมสวาหาย แก้ร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา มหาจะเย มหาลาภัง อายุ วัณณัง สุขัง พลัง ภวันตุ เต เอาละ ท่านสาธุชน ท่านผู้ดี คนดีทุกคนทุกท่าน ได้ยินได้ฟังอรรถธรรมคำสอนสังวาสสวดที่ยายพุทธคุณธรรมคุณ แล้วก็นำไปเป๋นข้อพินิจพิจารณา อาบน้ำขัดขี้ไคล ฟังธรรมะล้างจิตล้างใจ๋ น้ำเพชรตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ ซื่อสัตย์ซื่อตรงสุจริตต่อกั๋นและกั๋น ไม่มีอคติ ไม่มีก๋านอิจฉาริษยา หันเปิ้นมีจะไปใค่ได้ หันเปิ้นยากไร้ จะไปดูถูกดูแควน จะไปผ่อคนอื่นดีกว่าเฮา จะไปผ่อคนอื่นสูงกว่าเฮา จะไปผ่อคนอื่นต่ำกว่าเฮา หื้อผ่อเฮาเป๋นเพื่อนร่วมเกิด เพื่อนร่วมแก่ เพื่อนร่วมเจ็บ เพื่อนร่วมต๋าย มาคนเดียวก็ไปคนเดียว เกิดมาเพราะมีบุญ อยู่อย่างมีคุณ จะไปก็มีทุน เบื้องแรกนั้นเตาะแตะ ใหญ่ขึ้นมาก็เต่งตึง ใหญ่ขึ้นมาก็โตงเตง ในสุดท้ายก็จะต้องต๋าย เตาะแตะ เต่งตึง โตงเตง และก็ต้องต๋าย รวยก็ต๋าย ตุ๊กข์ก็ต๋าย อยู่สบายก็ต๋าย เป๋นตี้ลำบากก็ต๋ายเหมือนกั๋นหมด ชีวิตนี้มีค่าอย่าอยู่เปล่า ทุกค่ำเช้าเฝ้าฝึกจิต เป๋นนิจศีล ให้สงบเยือกเย็นเป๋นอาจิณ ทำให้ชินเถิดท่าน ทุกวันไป อายุขัยในมนุษย์นี้น้อยนัก ไม่ทันจักทำดีได้เท่าไร ก็ต้องป่วยม้วยมอนก่อนถึงวัย มัจจุภัยไม่รอรีให้ต่อรอง เป๋นมนุษย์สุดแสนดีมีโอกาส มีปัญญาฉลาดเฉลียว เฉลียวฉลาดกว่าสัตว์ทั้งผอง ใหญ่ปล่อยตัว ปล่อยใจให้มัวเมาและไม่น่ามอง ไม่ถูกต้องตามคำพระสัมมา ที่ถูกนั้นก่อนให้ ท่านให้ไม่ประมาท หาโอกาสทำดีมีคุณค่า ให้สำเร็จลุล่วงดังเจตนา ก่อนชีวาจะลาลับดับลงไป อนิจจังไม่เที่ยง ทุกขังเป็นทุกข์ อนัตตามิใช่ตัวมิใช่ตน ภาวนาว่ากันทุกวันไว้ ช่วยบำบัดปัดเป่าโรคเมาใจ ใครทำได้ก่อนตายสบายสบาย ญาติโยมท่านผู้ฟังทั้งหลาย เฮาอยู่ในสังคม คนดีก็มากหลาย คนฮ้ายก็มากนัก เปิ้นว่าคนขี้เล่นทำอะไรกลายเป็นขี้ คนจู้จี้ทำอะไรมักล้าหลัง คนจองหองทำอะไรไม่ระวัง คนอยากดังทำอะไรละลายลง คนบ้าทำอะไรมักไม่ผิด คนสิ้นคิดทำอะไรไม่สมหวัง คนถ่อยทำอะไรไม่จีรัง คนขี้อ้างทำอะไรไม่มั่นคง คนโง่ทำอะไรมักผิดพลาด คนขี้ขลาดทำอะไรไม่เป็นผล คนมักง่ายทำอะไรตามอารมณ์ คนโสมมทำอะไรไม่มีดี คนมักได้ทำอะไรเห็นแก่ได้ คนใจร้ายทำอะไรร้ายเสมอ คนงี่เง่าทำอะไรมักเผลอเรอ เป็นคนเอ๋อดีกว่าทำอะไรสบายสบาย ญาติโยมท่านผู้ฟังตังหลาย บอระเพ็ดนั้นเป็นยารักษาโรค แต่ชาวโลกเขาว่าขมหาชมไม่ มันขมขื่นกลืนยากลำบากใจ น่าเห็นใจใครจะช่วยให้ป่วยการ อันนี้เป็นต้น สัจธรรมแห่งความจริง ท่านผู้รู้กล่าวเอาไว้หื้อเฮาท่านตังหลาย เดินทางชีวิตโดยมีหลักยึดหลักประพฤติ เฮาท่านตังหลายได้สะดุ้งตื่นมืนต๋าเจ๊าวันนี้ นับว่าเฮาท่านตังหลายมีโจคมีมังคละกับตั๋วกับต๋นเฮาไปต๋ามลำดับ ศึกษาธรรมะหื้อเถิงหลัก แม้จะถูกหักอกก็หนักแน่น ศึกษาธรรมะหื้อเถิงแก่น แม้จะบ่มีแฟนก็บ่เหงา ศึกษาธรรมะหื้อเต๋มตี้ แม้คนฮักบ่มีก็บ่เศร้า อยู่กับน้ำธรรมกำสอนทุกค่ำเช้า แม้ชีวิตจะไม่มีเขา เราก็อยู่ได้ เท็จจริงหรือไม่ท่านผู้ฟังตังหลาย ก่อนจะทำสิ่งใดใจต้องคิด ถูกหรือผิด ทำอย่างนี้ดีหรือไม่ ถ้าเห็นว่าไม่ดีมีโทษภัย ต้องหาทางทำใหม่ทำให้ดี ทั้งแรงยนต์แรงกลแรงกงจักร ทั้งแรงช้างแรงยักษ์แรงนักหนา ทั้งแรงอื่นดืดดาดไม่ทั่วทั้งโลกา ก็ไม่แรงแข็งกล้าเท่าแรงกรรม เสาหิน 8 ศอกตอกเป็นหลัก ถูกเขาผลักบ่อยเข้าเสายังไหว ใจของคนปนตัณหาอยู่ร่ำไป จักมีใครใจแข็งกล้ากว่าหินปูน เมื่อน้ำขึ้นจงรีบตักอย่าพักผ่อน จงเร่งหาบคอนให้ลงใส่โอ่งไห เมื่อน้ำขึ้นไม่รีบตักจะหนักใจ เมื่อน้ำไหลลงหมดจะอดโซ ถ้าแคบนักมักคับขยับยาก ถ้ากว้างมากไม่มีอะไรจะใส่สม ถ้าสูงนักมักจะลอยไปตามลม ถ้าต่ำนักมักจะจมลงบาดาล วันไหนๆ ไม่สำคัญเท่าวันนี้ เป็นวันที่ดีสำคัญเท่ากว่าวันไหน เมื่อวันวานนี้พรุ่งนี้ดีอย่างไร ก็ไม่สำคัญว่าเท่าวันทำนี้ ว่าวันนี้เราทำดีละชั่ว ทำจิตใจ๋หื้อใสผ่องแผ้ว ฉะนั้นเจ๊าวันนี้เป๋นเจ๊าแห่งก๋านทำความดี ประจ๋ำตั๋ว ประจ๋ำต๋น ประจ๋ำจิต ประจ๋ำใจ๋ วันนี้วันศุกร์ ท่านกล่าวเอาไว้ว่า คนเกิดวันศุกร์ บ่สนุกบ่แป๊ เจ้าชู้ไก่แจ้เน่อนาย เป๋นคนหลายฮักมักชอบ ชอบมักชอบหมาย หน้าต๋าคมคายใจ๋บ่เตี้ยงมั่น กำอู้กำจ๋านับว่าเข้าขั้น มีปัญญาไวว่องวิทย์ กับเปื้อนกับฝูงคนฮักกู้ชิด ชอบปิดอ้ำอึ้งบ่เบา ถ้าแก่ตั๋วแล้วจะไปเปิ้งเขา จ้วยปาบรรเทาเมื่อยามแก่เฒ่า เมื่อยามแก่เฒ่า วันนี้เป๋นวันศุกร์สุดสัปดาห์ เฮาต้านตังหลายก็คงได้เดินทางชีวิตมาเถิงวันนี้เป๋นวันโกน 7 ค่ำ ท่านบอกว่า 7 ค่ำ เคราะห์มีบ่หนีคอยรบ มีเคราะห์อยู่ถ้าคอยจนนะ 7 ค่ำ เคราะห์มีบ่หนีคอยรบ มีเคราะห์อยู่ถ้าคอยจ๋นหรือคอยจนเนาะ กึ๊ดไปเต๊อะญาติโยม ทำวันนี้แต่ละวันหื้อมันดีก็แล้วกั๋น บ่ต้องไปกึ๊ดหยังยาก ทำดีย่อมได้ดี ทำบ่ดีก็ย่อมได้ของบ่ดีนั่นแหละ กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เปิ้นบอกเอาไว้ว่า สวัสดีตึงปี้ตึงน้อง ท่านตี้เกี่ยวข้องเปื้อนพ้องตังหลาย วันศุกร์วันนี้ขอจี้ขยายเพื่อสาธยาย เป๋นสายเป๋นถ้อย กล่าวคำทำนองร้อยกองเข้าซ้อย ขอเจิญฟังกอยแต๊เก๊า จีวิตคนเฮาเวียนวนแต๊เล้า มีวัยล่วงเข้าวัยทอง บางคนนั้นนาผิวพรรณหม่นหมอง ลูกหลานประคับประคองขึ้นกองล่องบ้าน บางคนนั้นนาอู้จ๋าปากต้าน ลูกหลานรำคาญหนีละ จม จม แซ่ม แซ่ม ซ่าม ซ่าม ตึงวันรำพันสะปะ ใผปะเล่าอู้โวยวาย พ่องก็เจื้องจ๊าอู้ก้าตังต๋าย คาบเข้าแลงงายบ่นายจมซ่าม แก่ไปตึงวันบ่มีใผห้าม อายุอานามแก่แล้ว เมื่อเถิงวัยทองเฮาต้องเพลิดเพล้ว ทำใจ๋ผ่องแผ้วงามดี เข้าหาธรรมะพุทธขัดสี สิ่งตี้อัปรีย์หื้อหนีอย่าใก้ เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลา อยู่ไก๋สบายเต้าอั้น ฮักลูกฮักหลานวงศ์วานเหนือใต้ อู้จ๋ากำใดหื้อม่วนหื้อเพราะ บ่ว่าใผๆ มีใจ๋สงเคราะห์ ลดเซาะเร่งสร้างตางบุญ ผ่านโลกมานัก จ้วยจักอุดหนุน มีใจ๋การุณ ก๊ำจุนไปหน้า ใจ๊ประสบก๋ารณ์ยาวนานแก่กล้า หื้อถูกกาละเวลาแน่ไซ้ พักผ่อนร่างก๋าย ผ่อนคลายเอาไว้ อย่าเมื่อยป่วยไข้โรยรา ทุกวันค่ำเจ๊าอย่าเศร้าโศกา จักจวนกั๋นมาอู้จ๋าปากต้าน อู้จ๋าปากต้าน พบปะสังสรรค์ปะกั๋นต๋ามบ้าน มีก๋านมีงานม่วนนัก ออกก๋ำลังก๋าย หื้อมันคึกคัก ต๋ามหลักถูกต้องอนามัย เปื้อหื้อแก่จ๊ายืดอายุขัย หมอเปิ้นวิจัยเอาไว้อย่างอี้ ถ้าหากหมู่เฮาปะกระเปร่ากระปรี้ รับรองว่าดีเลิศล้น งดเหล้ามูลี หลีกหนีหื้อป๊น เป๋นก๋านเริ่มต้นดีงาม อบายมุขปาตุ๊กข์ขวากหนาม หื้อพยายามห้ามปรามลูกเต้า มุ่งทำความดีอย่ามีหม่นเศร้า อายุอานามเฮานักแล้ว เข้าวัดเข้าวาบ่กาก้าแก้ว ปากั๋นสวดมนต์ภาวนา ถือแก้วตังสามดวงงามไตรรัตนะ องค์พระตังสาม นักบวชจีพราหมณ์อย่าหยามหมิ่นเล่น ปรับปรุงแก้ไขเดินไปต๋ามเส้น บ่มีบ่ต้องไปแป๋งใส่ บ่ใหญ่บ่ต้องไปแป๋งเอา เจื้อในก๋รรมเวรเคร่งครัด ในโลกสงสารสังขารผูกมัด จ๋ำกัดขีดขั้นแนวตาง ก๋ำหนดจีวิต หมดสิทธิ์ขัดขวาง เฮาต้องป่อยวาง ปลดโป๋งปลดป่อย ปลดโป๋งปลดป่อย และก็ป่อยวาง อือคางบ่ได้ ความเฒ่าชะแล ความแก่ชรา มันเข้ามาใก้ จักหลบตางใดก็บ่ป๊น เมื่อเถิงวัยทอง เฮาต้องกึ๊ดค้นหาตางเริ่มต้นดีๆ แม้อายุนัก ควรฮักศักดิ์ศรี อู้จ๋าปาทีเป๋นตี้เจื้อได้ ลูกหลานเคารพนอบนบนับถือ ยอมือ ยอมึก ยกมือสานม มาวามือไหว้ จะไปตางใดสมคิด ขอน้อมเจิญจวน หมู่มวลญาติมิตร ทั่วทิศตี้เข้าวัยทอง จงร่วมกั๋นไว้ อย่าได้หม่นหมอง ประคับประคอง ปองดองร่วมสร้าง อุดหนุนกั๋นเต๊อะ หื้อสมใฝ่อ้าง คิดหาแนวตางจ้วยก๊ำ ร่วมกั๋นจ้วยเหลือ เหมือนเฮือลอยน้ำ จ้วยกั๋นทอจ๊ำพายไป ขอเจิญเปื้อนพ้อง ปี้น้องใก้ไก๋ ฟังรายก๋านธรรมะทุกวันไป ร่วมใจ๋เตื่อมตุ้ม งานหนักก็จะเป๋นงานเบา งานเบาก็จะเป๋นงานสบาย หากจ้วยกั๋นตุ้ม เป๋นหมู่เป๋นจุมเรียบร้อย ขอเจิญเตวาทิสาใหญ่น้อย เตวดาประจ๋ำวันเดือนปี๋ใฝ่ห้อย คุ้มครอง มีลาภะโภคะเข้าของ ทรัพย์สินเงินทองเนืองนองทั่วหน้า อายุยืนเกินร้อย วรรณะเปล่งปร้อยใสสี สุขก๋ายสบายใจ๋ มีพละก๋ำลังเก่งกล้า ก๋ำลังวังชาคึกคัก จะไปตางใดใผๆ ก็ฮักประจักษ์ทั่วหน้าล้านนา ขอจบก่อนเต๊อะ ก๋านอ่านค่าวจ๋าวันนี้ขอลาจบเพียงเต้าอี้ เต้านี้ก่อนแลนายเหย ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย อรรถธรรมคำสอนจากรายก๋านเสียงธรรมรับอรุณ เจ๊าวันนี้ญาติโยมสาธุชนได้ยินได้ฟังก็นำไปเป๋นข้อพินิจพิจารณา เดินทางวันนี้หื้อมีมงคล ปะกิจก๋านอันใดก็ขอหื้อราบรื่นเรียบร้อยรุ่งเรืองเนาะ ฉะนั้นเปิ้นบอกว่า โอ้ อนิจจา สังขารา บ่เที่ยงหนอ คนเฮาเกิดขึ้นเบื้องต้น มาลงเอยสิ้นสุด หยุดก๋านเคลื่อนไหว เมื่อหมดหวังครั้งสุดท้ายบ่หายใจ๋ ธาตุน้ำลมไฟดินก็สิ้นตวย นี่แหละหนอ มนุษย์เฮาก็มีเต้าอี้ หมดลมแล้วก็บ่มี ซึ่งความหมาย วิญญาณปราศจาก ขาดลับ ดับจากก๋าย หยุดวุ่นวายทุกๆ สิ่ง นอนนิ่งเลย เมื่อชีวิตเฮานี้มีลมอยู่ จงเร่งรู้ศีลตานนะท่านเอ๋ย ทั้งภาวนาทำใจ๋หัดหื้อเกย อย่าละเลยความดีทุกวี่ทุกวัน เมื่อสิ้นลมจิตพรากจากโลกนี้ จะได้ปาความดีไปสวรรค์ อย่าทำบาปแม้น้อยนิดหื้อติดพัน เพราะบาปนั้นจะเป๋นเงาตวยเฮาไป เมื่อจะได้เป๋นสุขบ่ทุกข์ยาก บ่คับแค้นลำบากเมื่อเกิดใหม่ ใผทำดีย่อมสุขแท้จุ่งแน่แก่ใจ๋ ใผทำชั่วทุกข์ยากไร้ย่อมเถิงต๋น เร่งบำเพ็ญ เร่งบำเพ็ญตานศีลและภาวนา แสวงหาแต่สิ่งบุญกุศล ทรัพย์ภายนอกเป๋นของโลกโศกระทม ทรัพย์ภายในประดับต๋นพ้นทุกข์เอย อันนี้เป๋นสัจธรรมตี้บัณฑิตชนคนผู้รู้ ก่อนไกเอามาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมสาธุชน นำไปพิจารณาปรับใจ๊ เดินทางชีวิตโดยมีหลักธรรมคำสอนในทางพระพุทธศาสนา เป๋นสรณะเป๋นตี้เปิ้งแก่หมู่เฮาเหล่าเจ้าข้า วันนี้อาตมาภาพจะได้เดินทางไปร่วมงานบำเพ็ญกุศลศพ ออกเมรุพระราชทานเพลิงศพท่านพระครูอนุชิต สุตากร สวัสดิ์ ถาวรธัมโม อดีตเจ้าคณะอำเภอเมืองแม่ฮ่องสอน อดีตเจ้าอาวาสวัดผาอ่าง ซึ่งเป๋นมหาเปรียญรุ่นหลังอาตมาภาพหน้อยนึ่ง อาตมาภาพสอบได้เปรียญ 3 แล้ว เปิ้นก่ำลังจะมาสอบประโยค 3 ถือว่าเป๋นพระเถระของจังหวัดแม่ฮ่องสอน มีท่านเจ้าคณะจังหวัดรูปปัจจุบัน ท่านเจ้าคณะอำเภอตี้มรณภาพ และท่านเจ้าคณะอำเภอเมืองรูปปัจจุบัน สามสี่ต๋นนี่เปิ้นมาเฮียนบาลี สมัย 2525-26 เนาะ 26 27 นี่แหละ เปิ้นมาเฮียนบาลีตี้วัดพระธาตุละปูนเฮาเนี่ย มาอบรมตวยกั๋น สมัยนั้นละปูนกับแม่ฮ่องสอนนี่เปิ้นอบรมตวยกั๋น ก็มีครูบาอาจ๋ารย์มาเป๋น 10 รูปเหมือนกั๋น สอบตี้ยังดำรงต๋ำแหน่งเจ้าคณะพระสังฆาธิการก็มี เจ้าคณะจังหวัดรูปปัจจุบัน เจ้าคณะอำเภอเมืองแม่ฮ่องสอนรูปปัจจุบัน ท่านเหล่านี้เป๋นพระเถระประจ๋ำจังหวัดเนาะ ก็ได้มรณภาพไปก็ดี สึกฮำตำผ้าไปก็มี ได้เปรียญธรรมหกประโยคตี้วัดเบญจมบพิตรก็มี วันพูกนี้เปิ้นจะพระราชทานเพลิงศพ อาตมาภาพในเกยได้ฮับเมตต๋าจากพระคุณท่านหลายๆ รูป เวลาไปแม่ฮ่องสอนก็ไปไหว้ไปสา ไปพักไปผ่อน ถือว่าได้มีโอกาสได้ร่วมกั๋นบำเพ็ญกุศลศพครั้งสุดท้าย คนเฮาก็มีวันเกิดคนละวันเนาะ มีวันต๋ายเหมือนกั๋น ทุกวัน ต๋ายก่อนต๋ายจ๊า ต๋ายหลัง ต๋ายก่อนต๋ายหลังมันก็ต๋ายเหมือนกั๋นเนาะ พระเจ้าพระสงฆ์เฮานี้ระยะหลังๆ ขาดสารานิยธรรมหก ระหว่างกั๋นและกั๋นไปจ๋ำนวนเยอะนะ ย้อนหลังไป 2530 ขึ้นไปนี่ก็ยังมีความเคารพใกล้ชิดสนิทสนมกั๋นอยู่ หลังขึ้น พ.ศ. 30 มานี่ก็ฮู้สึกว่าหลักแห่งสารานิยธรรมหกนี่จะถอยร่นลงไปเยอะ บางรูปเป๋นต๋ำแหน่งสูงเนาะ ได้สึกฮำตำผ้า สึกขาลาเพศไป ก๋านสึกก๋านบวชมันเป๋นเรื่องธรรมดา อาจจะมีหลายๆ กรณี คนเฮานี่บางทีก็ผ่อแต่เรื่องบ่ดีระหว่างกั๋น พระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น บางทีบางครั้งมีเรื่องมีราว อย่างยกตั๋วอย่างเช่น เกิดอธิกรณ์ในระดับเจ้า ระดับวัด เจ้าคณะตำบลก็บ่ค่อยจะลงมาดูแล เพราะว่ามันเป๋นไฟเนาะ บางทีพระเจ้าพระสงฆ์ตี้มาอยู่ใหม่ ก็บ่มีความเคารพครูบาอาจ๋ารย์ท่านเจ้าตี้เป๋นเจ้าคณะ มีก๋านมีงานก็บ่ไปกราบเรียนเปิ้น บ่แจ้งหื้อเปิ้นทราบ มีเรื่องมีราว บางเตื้อเจ้าอาวาสมาอยู่ใหม่ ก็มีปัญหากับคณะกรรมการวัด วัดนั้นๆ น่ะ บางทีบางครั้งไปนิมนต์เปิ้นมา แห่แหนแตนแต๊เปิ้นมาแล้ว พอเป๋นต๋ำแหน่งแห่งหนเอาละ พอเป๋นเรื่องเป๋นราว อันตุ๊เจ้าหัวดำนี่มันตึงมีปัญหากู้วัดอะ ตุ๊เจ้าหัวดำนี่นะ ชอบจะลู่คุมตุ๊เจ้าหัวมด บ่ว่าวัดใดก็แล้วแต่ อวดดีอวดฮู้ แล้วไปเซาะกฐินผ้าป่าก็บ่จะหาไปเซาะเนี่ย เปิ้นมากิ๋นมาตานเปิ้นก็มาหาตุ๊เจ้ากะ เปิ้นจะหื้อปู่จ๋ารย์ กรรมการวัด แก่วัด ล่ามวัดเนี่ยมาปั๋นปอนแตนตุ๊เจ้าลอ บางทีบางครั้งนี่ก็เป๋นเรื่องตี้น่าหันใจ๋ ต้านเจ้าอาวาสตี้มาใหม่เนาะ ต้านก็สู้ 50-50 อะ เอาเรื่องหั้นเรื่องนี้นะ ยิ่งบางทีบางครั้งเป๋นผู้นำวัด ก็ป่อยเปิ้นกะหื้อเป๋นเจ้าอาวาสกะ มันต้องปะกั๋น 50% ถ้าเจ้าอาวาสวัดนั้นเปิ้นมีศักยภาพ คุณภาพ ประสิทธิภาพธรรม บ่ต้องไปยุ่งเปิ้นเนาะนะ บ่ต้องไปยุ่งเปิ้น ป่อยเปิ้นทำไป ถ้ามันบ่เดือดร้อนวัด มันบ่เดือดร้อนศรัทธา มันบ่เดือดร้อนตี้อยู่ตี้อาศัย หื้อเปิ้นทำไปเต๊อะ เปิ้นบ่ใจ้เอาไปตวย ตุ๊เจ้าสร้างแล้วแป๋งแล้วไอ้นะ บ่หันเปิ้นเอาไปตวยสักต๋นนะ เปิ้นบ่ใจ้เอาวิหารไปตวย บ่ใจ้เอาอุโบสถไปตวย บางทีบางครั้งนี่อวดดีอวดฮู้ เปิ้นฮ้องว่าสิบเหลี่ยมซาวเหลี่ยม บ่เต้าเหลี่ยมใบแขมนะ สิบแหลมซาวแหลม มันบ่เต้าแหลมใบเข้า สิบเหล้าซาวเหล้าเนาะ บ่เหล้าเดือนเกี๋ยง พอเจ้าอาวาสเปิ้นมาอยู่ เปิ้นมาพัฒนา ผ่อไปกะ 3 เดือน 7 เดือน 3 ปี๋ 7 ปี๋ไป เหมือนลูกเขยอะ บางทีเปิ้นเขาละอ่อนตี้อื่นมาเป๋นลูกเขย ก็อันนั้นอันนี้ ป้อเมียแม่เมียอวดดีเหีย อันนั้นก็บ่ดี อันนี้ก็บ่ได้ บางเตื้อก็มาเป๋นลูกใป๊นะ ก๋านมาเป๋นเจ้าอาวาสนี่ก็เหมือนกั๋นนะ เหมือนไปเป๋นลูกเขย ไปเป๋นลูกใป๊วะนะ บางทีป้อผัวแม่ผัวบ่ชอบไปเหีย ลูกใป๊ก็อยู่ตวยกั๋นบ่ได้ ป้อจาย ตั๋วป้อจายนี่ก็ป้องเอาป้อเอาแม่ แตะต้องบ่ได้ บางทีบางครั้งคนเปิ้น คนเกิดเมินนี่บ่ใจ้ว่าถูกไปเสียทุกเรื่องหรอก บ่ใจ้ว่าฉลาดไปเหียทุกเรื่อง บางเตื้อนี่ก็โง่เหมือนกั๋นหรอก เหมือนกับคนเป๋นจบด็อกเตอร์มา บ่ใจ้ว่าฉลาดไปเหียกู้ต๋นหรอก บางต๋นก็บ่ใจ้ว่าฉลาดนะ แล้วก็บางต๋นก็บ่ใจ้ว่าโง่นะ เพราะฉะนั้นมันก็ 50-50 มันมีหลักก๋าน หลักเกณฑ์ หลักแหล่ง หลักธรรมระหว่างกั๋นเนาะ บางทีบางครั้งนี่อวดดีอวดฮู้ เปิ้นเป๋นเจ้าอาวาสมาเมินผ่อเปิ้นกะ เงินวัดมีก็มาถามเรื่องกะเงินวัดเนี่ย ยังหื้อจะกิ๋นจะจ่าย จะจกจะจ่ายก็บ่ได้อะ เงินวัดเปิ้นบ่ใจ้เอามากองมากอกไว้หั้นหรอก เปิ้นเอามาสร้างหรอก เงินก่อสร้างก็คือก่อสร้าง ก่อสร้างห้างแป๋งกั๋นไป เปิ้นเซาะเปิ้นหามาก็บ่ต้องไปยุ่งนะ บางเตื้อบางครั้งศรัทธา บางวัดนี่ โอ้ ศรัทธาต่างบ้านมากิ๋นมาตานนะ ศรัทธาบ้านตี้อยู่กั๋นนะ อยู่เฉยๆ เปิ้นฮ้องว่านิ่งเฉยอะ บ่กิ๋นบ่ตาน บ้านอื่นเปิ้นมาโละโละโละอะ เนี่ย อาตมาภาพทำบุญเหมือนกั๋นนะ มีก๋านสืบชะตาประจ๋ำปี๋นี่นะ เปิ้นก็มากั๋นโละโละ มากั๋นลึกๆ ลักๆ มากั๋นสี่บ้านล้านนา สมัยเมื่อโควิดบ่มานี่นะ วัดจ๊างก๊ำก็ถือว่าเป๋นวัดนึ่งตี้มีมหาชนในทิศตังสี่หลั่งไหลเททังกั๋นมาโละโละโละนะ ได้เป๋นแสนเหมือนกั๋นบางเตื้อนี่นะ เป๋นเรื่องตี้น่าหันใจ๋นะ บ้านเฮานี่ดักแซ็บ รอก็จ๋ำจะจิหิว่า ทำบ่ได้ มือไม่พายนี่นะ เยอะ เยอะมากๆ นะ มีทุกยุคทุกสมัย หมู่นี้มันเป๋นลูกศิษย์เตวทัตทั้งหมดนะ เตวทัตก็ยังมาปรินิพพานไปแล้ว นิพพานไปแล้วก็ยังมีลูกศิษย์อยู่นะ อวดฮู้อวดหลัก อาตมาภาพถึงสวดมนต์วันละสามเวลานะ เมตตายะภิกขเว เจโตวิมุตติยา อยู่ว่างนี่สามเวลา เจ๊ากลางวัน เมื่อค่ำนะ ก่อนนอนแถม บางเตื้อก็สี่ครั้ง สวดมนต์ติ๊กๆ มันเป๋นฉัตรแก้วพิดานคำหรอ คนกึ๊ดดีก็เป๋นมงคลไปตางหน้า คนกึ๊ดบ่ดีมันถึงมีอันเป๋นไป ไปต๋ามสภาวะก๋ารณ์ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย ฟังไปเต๊อะ รายก๋านอาตมาภาพนี่นะ ทุกเจ๊าทุกบ่าย ทุกเมื่อค่ำยามคืนนะ ฟังไปเต๊อะ บ่ได้ว่าหื้อคนใดคนนึ่ง บ่ได้ว่าหื้อคุณแก้วคุณคำคุณมีคุณมา อันนี้ติเพื่อก่อ ล้อเพื่อพัฒนา น้ำธรรมคำสอน 84,000 พระธรรมขันธ์เนี่ย บางคนบางท่านนี่มันบ่เข้าใจ๋ ก็ต้องเปิ้นฮ้องว่าเคาะสนิมใจ๋เนาะ เคาะสนิมใจ๋ตี้เกิดขึ้นในตั๋วในต๋นในจิตในใจ๋ บางทีบางครั้ง โอ้ บ่สนใจ๋ บ่ฮู้เรื่อง เปิ้นประกาศวิทยุเยิกเยิกเยิก ประกาศเจ๊า ประกาศแลง ประกาศค่ำ คนใก้อะ เปิ้นฮ้องว่าใก้เกลือกิ๋นด่างนะ ใก้เกลือกิ๋นด่าง กิ้วหนาต๋าหึก กิ้วบางกางยาวอะ เปิ้นไปตางใด ไปกิ๋นไปตานไหนก็เหมือนกั๋น คนบ้านอื่นเปิ้นไปก็ลึกลึกอะ บ้านเฮานี่เฉยอะ ถ้าฟรีนี่เต๋มรถอะ 10 คันก็ตึงบ่ปอ แต่ถ้าจ่ายสตางค์หนีหมด อ้างหั้นอ้างนี่ ได้ผ่อลูกผ่อหลาน ได้ผ่อเฝ้าลูกเฝ้าหลาน ละอ่อนมีใผผ่อนะ เออ แล้วเวลาฟรีนี่ว่างหมดนะ มันเวลารถไปไหนฟรีเนี่ย อันนี้เปิ้นฮ้องว่าคนหันแก่ตั๋ว หันแก่ตั๋ว หันแก่กิ๋น หันแก่ได้ ขอหื้อมันได้ผลประโยชน์ มันตึงเอาทั้งนั้นน่ะ ถ้ามันบ่ได้ผลประโยชน์ มันตึงบ่มาใก้นะ ถ้าจกสตางค์จ่ายกั๋นนี่ โอ้ ยาก ยากนักแกนะ ยากนักแก เพราะบ่มีน้ำใจ๋เนาะ เปิ้นฮ้องว่าอยู่ไหน อยู่ไหน เพราะฉะนั้นอยู่ไหนกิ๋นไหนก็ถือว่าเป๋นโอกาสตี้ได้สร้างสรรค์พัฒนา สร้างพัฒนาไปเต๊อะ จะได้มีพลังใจ๋ในก๋านก่อสร้างห้างแป๋ง พัฒนาถาวรวัตถุ เจ้าอาวาสทุกวัดก็ทำหน้าตี้ของตั๋วของต๋น หื้อเฮาต้านตังหลายอยู่เย็นเป๋นสุข อายุมั่นขวัญยืนไปไจ้ๆ ทั้งนี้ทั้งนั้นก็ถือว่าทำดีวันนี้ บ่ต้องไป จะได้อันทำหน้าตี้ของตั๋วของต๋นไปต๋ามลำดับ ไปต๋ามลำดับจ๋นกว่าชีวิตจะหาไม่ ทำวันนี้หื้อดี ดีเต้านั้นน่ะจะได้เป๋นปัจจัยยังเข้าห่อ เป๋นเสบียง เสบียงต่อกับเฮาต้านตังหลาย เปิ้นบอกว่า 100 คำที่หวานหู ไม่สู้หนึ่งคำที่จริงใจ 100 พันเพื่อนที่มากมาย ไม่สู้หนึ่งน้ำใจเพื่อนแท้ จริงจังจริงใจจริงแท้ คือเพื่อนแท้ตลอดกาล ทุกคนทำหน้าตี้ของตั๋วของต๋นหื้อได้ ทำหน้าตี้ของตั๋วหื้อดี จะได้บ่เป๋นตี้หม่นหมอง เป๋นตี้หม่นหมอง เป๋นตี้เศร้าหมอง แต่ละวันแต่ละวันเฮาก็ทำหน้าตี้ของตั๋วของต๋นหื้อได้ แล้วก็ก้าวไปสู่จุดประสงค์ตี้เฮาต้านตังหลายเดินทางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป ในก๋านเดินทางชีวิตเฮานั้น เปิ้นบอกว่าบางเตื้อบางครั้งก็ต้องใจ๊ปัญญา ในเมตตาสูตร ขุททกนิกาย พระไตรปิฎกท่านกล่าวว่า ก๋านทำหน้าตี้ของแต่ละคนแต่ละท่านคือก๋านทำความดี เป๋นจื้อของความสุขตี้น่าปรารถนา น่ายินดี น่ารักใคร่พอใจ๋ ก๋านทำความดีต๋ามหลักในตางพระพุทธศาสนา ความดี คุณงามความดี คือบุญ บุญจึงหมายถึงสิ่งตี้คนต้องก๋าน ความดีตี้คนตี้ต้องก๋าน เป๋นความดีตี้มีประโยชน์ เป๋นความดีตี้อำนวยความสุขทั้งร่างกายและจิตใจ๋ ได้เกยได้ยินพระเตสน์สืบๆ กั๋นมา เกี่ยวกับก๋านทำบุญ อันน่าฟังเหมือนกั๋น เพราะท่านเล่าเถิงวิธีก๋านทำบุญสามประก๋าน ก็คือ นึ่ง ทำบุญเหมือนอาบน้ำผสมน้ำหอม อาบน้ำเสร็จแล้วก็ยังมีกลิ่นหอมติดกายอยู่ ทำบุญเหมือนอาบน้ำผสมน้ำโคลน อาบน้ำเสร็จแล้วก็ยังมีกลิ่นโคลนติดกายอยู่ สาม ทำบุญเหมือนอาบน้ำสะอาด อาบน้ำเสร็จแล้วร่างกายสะอาด บ่มีกลิ่นอะหยังติดอยู่ อยากมีบุญ อยากได้บุญก็ต้องทำหื้อถูกวิธี ทางสายบุญก็มีทางสายหลายสาย สายบุญใหม่ สายบุญใหญ่มี 10 ตางตวยกั๋น เปิ้นฮ้องว่าบุญกิริยาวัตถุ ก็คือตานะมัยบุญสำเร็จโดยก๋านหื้อบริจาคตาน ศีลมัยบุญสำเร็จโดยก๋านฮักษาศีล ภาวนามัยบุญสำเร็จโดยก๋านเจริญภาวนา อปจายนะมัยบุญสำเร็จโดยก๋านประพฤติถ่อมต๋นแก่ผู้ใหญ่ ไวยาวัจจมัยบุญสำเร็จโดยก๋านขวนขวายในกิจตี้ชอบ ปัตติทานะมัยบุญสำเร็จโดยก๋านหื้อส่วนบุญ ปัตตานุโมทนามัยบุญสำเร็จโดยก๋านอนุโมทนาส่วนบุญ ธรรมัสสวนามัยบุญสำเร็จโดยก๋านฟังธรรม ธรรมเทศนามัยบุญสำเร็จโดยก๋านแสดงธรรม และทิฏฐุชุกรรม ก๋านทำความหันหื้อตรง แต่สำหรับตางเล็กกะทัดรัดใจ๊สามเส้นตวยกั๋นก็คือ ตานะมัย ศีลมัย ภาวนามัย ก๋านทำบุญจึงเป๋นสิ่งตี้ทุกคนควรทำไว้ ของใผของมัน มันจ้วยกั๋นบ่ได้เนาะ มันจ้วยกั๋นบ่ได้ เพราะปัจจัยก๋ำจัดความโลภ ความโกรธ ความหลง ทำหื้อมีความมั่นคงในก๋านดำเนินชีวิต ผู้ต้องก๋านบุญควรทำอย่างใด นั้นก็คงบอกว่ายึดเอาหลักของพระพุทธเจ้าตี้พระองค์ได้ตรัสไว้ เฮาสามารถตี้จะศึกษาค้นคว้า และหันพบหันได้ยินได้ฟังจากพระสงฆ์ผู้ประพฤติดีปฏิบัติชอบ นำมาตอบไขข้องใจ๋กับก๋านบรรยายธรรมะ ดังตี้ปรากฏในเมตตาสูตร ว่าบุคคลผู้หวังประโยชน์ สั่งสมบุญตี้มีผลสูงสุด หื้อผลเป๋นความสุข ก็คือพึงบำเพ็ญตาน บำเพ็ญสมจริยา ก๋านประพฤติชอบด้วยก๋ายวาจ๋าใจ๋ บำเพ็ญเมตตาจิต คนตี้มีบุญทำอะหยังก็ประสบความสำเร็จ คนตี้มีบุญจะทำก๋านงานอะหยังก็มีแต่ความราบรื่น ดังตี้พระพุทธเจ้าตรัสไว้ในสิริชาดก ขุททกนิกาย พระไตรปิฎก เล่มตี้ 27 ว่าคนบ่มีบุญขวนขวายรวบรวมทรัพย์ไว้เป๋นอันมาก คนมีบุญจะมีความฮู้หรือไม่มีความฮู้ก็ต๋าม ย่อมได้ใจ๊สอยทรัพย์เหล่านั้น และในชาดกเดียวกั๋นก็ได้กล่าวถึงคุณลักษณะของผู้ทำบุญไว้ดี อาจจะได้พบแต่สิ่งดีๆ ข้อความว่าโภคทรัพย์อันมากย่อมล่วงเลยคนอื่นๆ ไปเสีย มาเกิดขึ้นในที่ทั้งปวงแก่ผู้ที่ทำบุญไว้แล้ว ใช่แต่เท่านั้น รัตนะตังหลายก็จะเกิดขึ้นแม้ในที่ที่บ่ใจ้แหล่งก๋ำเนิด ท่านผู้เป๋นบัณฑิตนะ หื้อข้อคิดเกี่ยวกับคราวตี้บุญหื้อผลไว้ว่า บุญมาช่วย บุญว่า บุญมาวาสนาช่วย ตี้ป่วยก็หาย ตี้หน่ายก็รัก บุญบ่มาวาสนาบ่ช่วย ตี้ป่วยก็หนัก ตี้รักก็หน่าย ก็เป๋นบุญ ก็เป๋นเรื่องยืนยันได้ว่าบุญเป๋นสิ่งสำคัญอย่างยิ่งตี้ทุกคนควรทำโดยแท้ เปิ้นบอกว่า จงทำบุญไว้เถิดประเสริฐแท้ บุญดูแลชีวิตคนพ้นทุกข์เข็ญ บุญก่อเกิดชูช่วยด้วยบำเพ็ญ ทานศีลเป๋นภาวนาอย่าลืมทำ เกิดมาเป๋นมนุษย์ตี้สุดสูง เพราะบุญจูงจึงทำให้ไม่ตกต่ำ ฟังพระเทศน์ทุกยุคเน้นทุกคำ ว่าบุญนำกรรมดีมีสุขเอยนะ จงทำบุญไว้เถิดประเสริฐแท้ บุญดูแลชีวิตคนพ้นทุกข์เข็ญ บุญก่อเกิดเชิดชูด้วยบำเพ็ญ ทานศีลเป๋นภาวนาอย่าลืมทำ บุญมาเป๋นบุญ เกิดมาเป๋นมนุษย์ตี้สุดสูง เพราะบุญจูงจึงทำให้ไม่ตกต่ำ ฟังพระเทศน์ทุกยุคเน้นทุกคำ ว่าบุญนำกรรมดีมีสุขเอยนะ อันนี้ถือว่าสัจธรรมความจริงในทางพระพุทธศาสนา ท่านกล่าวเอาไว้ น้อมนำมาอู้เอิ้นเจริญปอนกับบรรดาท่านสาธุชนคนดีทุกคนทุกท่าน วันนี้รายการเสียงธรรมรับอรุณก็มาถึงช่วงสุดท้าย รายการนี้จะขอนำรายการจากท่านไปก่อน กุศลบุญญาราศีส่วนใด วันพูกนี้ วันพูกเมื่อเจ๊าและบ่ายหรือแลงของวันนี้ รายการอาตมาภาพบ่ได้จัดการ จะเดินทางไปจังหวัดแม่ฮ่องสอน ร่วมงานบำเพ็ญกุศล ส่งสการงานพระราชทานเพลิงศพ ท่านพระครูอนุชิตธุราธร สวัสดิ์ ถาวรธัมโม อดีตเจ้าคณะอำเภอเมืองแม่ฮ่องสอน อดีตเจ้าอาวาสวัดผาอ่าง ซึ่งก็เป๋นกัลยาณมิตรรุ่นปี้ อายุน้อยกว่า แต่ว่าอายุนักกว่า แต่ท่านเรียนมหาปริญญารุ่นน้อง อาตมาภาพไปก็ได้สอบได้ปริญญา 4 ประโยค ก็ถือว่าเป๋นมงคล กับก๋านคณะสงฆ์เป๋นเวลาหลายปี๋ ท่านบ่อาพาธด้วยโรคมะเร็งลำไส้ ก็ได้มรณภาพไปเมื่อ 2 ปี๋ตี้แล้ว บัดนี้คณะศิษยานุศิษย์ ญาติพี่น้องก็จะได้ออกเมรุพระราชทานเพลิงศพ ถวายสรีระร่างสังขารพระคุณท่าน จะได้ไปสู่สัมปรายภาวะ แล้วก็วันตี้ 15 งานอาราธนาสรีระร่างศพ ท่านพระครูวิมลภูริทัตน์ อดีตเจ้าอาวาสวัดป่าป๋วย อำเภอบ้านโฮ่ง เปิ้นจะอาราธนาศพขึ้นโลงนอนไม้เนาะ อาตมาภาพก็จะได้ไปร่วมอาราธนาศพโตย แล้วก็รับไทยทาน วันตี้ 20 เถิงวันตี้ 28 จักบ่ได้อยู่ในละปูน จะเดินทางไปกรุงเทพมหานคร เพื่อเตรียมตั๋วเข้าสอบพระปริยัติธรรม แผนกบาลี ชั้นปริญญาเอกอุเนาะ เป๋นปี๋ตี้ 10 เนาะ อันนี้ก็แจ้งหื้อญาติโยมได้ทราบ 28 29 30 งานกิจกรรม งานธรรมสัญจรระดับอำเภอ และก็งานออกเมรุพระราชทานเพลิงศพ อดีตเจ้าอาวาสวัดพุทธเอ้น อำเภอแม่แจ่ม นี่ก็จะได้ไปร่วมงานบำเพ็ญกุศลเช่นเดียวกั๋น ทั้งนี้ทั้งนั้นก็แจ้งหื้อบรรดาญาติโยมได้ทราบ กึ๊ดจะได้ใค่จะเถิงแป๋งจะเติง ใค่ติดต่อประสานงานก็โทรศัพท์ได้ตี้ 061 547 6539 061 547 6539 วันนี้ขอนำรายการจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน